নিয়ামতটা অইন্য নিয়ামত তনে তুলনামূলক বেশি দামি নায় নি? বাতাস, অক্সিজেন, অক্সিজেন ছাড়া আমরা বাঁচবার সুযোগ আছে? নাই। এরদায় ইতা নিয়ামত অকল অতুলনীয়। কুরআন শরীফও নিয়ামত, কাবা শরীফও নিয়ামত, দুনিয়াত বউত নিয়ামত আল্লায় দিছইন, কিন্তু সারা সৃষ্টি জগতর মাঝে সর্বশ্রেষ্ঠ নিয়ামত অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ। এবার বড় করি কউক্কা আলহামদুলিল্লাহ। আরো জোরে কউক্কা আলহামদুলিল্লাহ। কেনে? বুলে, আল্লায় আমরারে, আমরার ইচ্ছায় নায়, আল্লার ইচ্ছায় আমরারে অউ নবীর উম্মত বানাই দিছে। আর ই নবীর উম্মত অওয়ায় লাভ কিতা অইছে? কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস। সৃষ্টি জগতো যত মানুষ আল্লায় দিছইন, তার মাঝখানো সবচেয়ে দামি আল্লায় ই নবীর উম্মতরে বানাইছে। সুবহানাল্লাহ। হাছা করি কই বাবা, ই নবীর উম্মত অইয়া আল্লার দ্বীন পাইয়া, কুরআন পাইয়া, ধর্ম পাইয়া লাইনে থাকতাম না উল্টা চলতাম? সোনা ভাই, নজরে কও। এটা ইস্তনে স্লোগান দিতাম না নি, ধর্ম যার যার, উৎসব সবার। জোরে স্লোগান দেও, ধর্ম যার যার, উৎসব সবার। পারলে মাইকিং করিও, ধর্ম যার যার, উৎসব সবার। আমাদের গির্জায় চলে আসুন, আপনাদের জন্য কিছু বাতাসা রাখা হইবে। দেও। মুসলমান, আল্লার দোয়াই দিয়া কইয়ার মুসলমান, মুসলমানি খান ধরিয়া রাখ। আল্লারে ডরাও। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান। আল্লায় ঘাটে ঘাটে আমরারে মনে করাইছইন, গুলাম অকল, তুমরা আমার কুন কুন নিয়ামতরে অস্বীকার করবা? আপনে যে আত দি বড়াই কররা, ই আত ইখান আপনার নায়। আপনে যে পাও দি বড়াই কররা, ই পাও আপনার নায়। আপনে যে জবান দি চিৎকার করিয়া বড়াই কররা, ই জবান আপনার নায়। যে কলম দিয়া বান্দর তনে মানুষ বানাইছো, ই কলমর আত ইখান আপনার ক্ষমতায় চলে না। ই আঙ্গুলর শক্তি দিছইন কে? সারা পৃথিবীর বিজ্ঞানী অকলরে কও না এগুতা বানাইতো, বানায় না। হউ নু কেগু এগু বানাইয়া আনছিল আমরার দেশো কত কোটি টেকা দিয়া। সুফিয়াও কইছে আমার, "Thank you very much, my heart." ঠিক আছে। রোবট সুফিয়া করি আনছিলা 12 কোটি না 1200 কোটি না কত কোটি টেকা খরচ করিয়া। আমি কই, "আনো তুমার সুফিয়া, আব্দুল আহাদর কাছে লইয়া গিয়া। তার বাপর ঘরর যুদি মাতিলতো পারে, আমি টান মারি উরুমুরু আমার বাচ্চা করি দি খালি রগ ছিড়াইমু এক চা।" ও লাইন এক চা খালি কিচ্ছুটি ছিড়াইলে কিতা মনে করে? ডাট্ট অইযিবো। মাতইন না। এটা মনো রাখইন যেন আমরা কার গুলাম। সোনা ভাই, নিজরে কইতে অইবো, কার গুলাম? আমরা আল্লার গুলাম, আর আমরা আল্লার গুলামি করতাম চাই, আমরা শয়তানর পাবন্দ অইতে চাই। আল্লার দোয়াই দিয়া কইয়ার, যে আতরে আপনে আত হিসাবে ব্যবহার কররা, ই আত আপনার নায়। যে পাওরে আপনে আপনার পাও হিসাবে ব্যবহার কররা, ই পাও আপনার নায়। কারণ আল্লায় নিজে কইলিছইন, "আল ইয়াউমা নাখতিমু আলা।" আল ইয়াউমা নাখতিমু আলা, তাও টুটে দি চাইন যান। আফওয়াহিহিম, আল্লায় কইন লাগাইমু তালা। ওয়া তুকাল্লিমুনা আইদিহিম, গুলাম তোর আত দি কথা কইমু, তোর আতে কথা কইবো। মোবাইল টিপাইয়া কিতা করছত? সারা আতে কইবো। কলম দি কিতা লেখছত? বান্দরর লেঙ্গুর কিলা ফালাইছত? সারা বাড়ি। বান্দরর লেঙ্গুর কিলা টানিয়া বার করছত? ও আতে তোর কইবা আসলে। বান্দরর ছাও। ওয়া তাশহাদু আরজুলুহুম, তোর পাওরে দি আমি সাক্ষী দেই, পাওয়ে কইবো কিতা করছে। আশা করি কই, আল্লার উপরে আমরার বিশ্বাস আছে নি না? সোনা ভাই, এমনে আতখান তুলিয়া কও, আছে নি না? আরো জোরে কও, আছে নি না নাই? আল্লাহ তুমার গুলাম হিসাবে আমরারে কবুল করো। আল্লাহ আমরারে দুনিয়ার সমস্ত ফিতনা ফাসাদ তনে হেফাজত করো। আল্লাহ আমরার ইমান ইসলাম খানরে তুমার দয়া দিয়া হেফাজত করো। আল্লাহ আমরারে আমরার বাচ্চাইন তনে মউত পর্যন্ত ইমানর উপরে সাবিত করো। সার্থক রে ভাই, এই সিলেট জন্মিছলাম নি, আল্লায় আমরারে এক বড় কপাল দিয়া দিছিল। শাহজালালর উসিলায়, শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহ আলাইহির উসিলায় আল্লায় আমরারে মুসলমান বানাইছে, আর ফুলতলি ছাবর উসিলায় আল্লায় আমরারে সঠিক একটা রাস্তা ধরাইছে। জুরে কও, ঠিক কি না, ঠিক না? আল্লার অলির ই রাস্তা পাইয়া আমরা লানিত আছি নি না নাই? আল্লার দুয়াই দিয়া অনুরোধ করমু, পাও ধরিয়া অনুরোধ করমু, একটু দা কান চউখ কান খুলা রাখিয়া চলইন যান। বাচ্চাইন্তরে একজরাতা ঠিক করিয়া চালাইন। বাচ্চাইন্তরে আউরি ছাড়িয়া দেইন না জানো, আউরি ছাড়িয়া দেইন না জানো। স্কুলর নাম লইয়া কই যার, খবর রাখইন যান। কলেজর নাম লইয়া কই যার, খবর রাখইন যান। ফুয়া অউক ফুড়ি অউক, খবর রাখইন যান। মানে আব্দুল আহাদর গেছে বউত খবর আছে, বউত ফুয়া ফুড়িন্তে স্কুল কলেজর নাম লইয়া পর্যটনে হোটেলো গিয়া সময় কাটায়। আমি কেউর উনাউনি মাতি না, আমার নিজর চউখে দেখিয়া মাতি। প্রমাণ নিতায় চাও, আমার লগে আইও, লগে আরো বাড়া 200 টেকা দিমু। একটু তারিখ ঠিক করিয়া দিমু, তারিখ অনুযায়ী গিয়া দেখিও কত ফুয়াইন ফুড়িন স্কুলের ড্রেস লাগাইয়া আইয়া কিতা করে। পাও ধরিয়া অনুরোধ করিয়ার, অনুরোধ করিয়ার, আল্লার দুয়াই অনুরোধ করিয়ার, বাচ্চাইন্তরে খেয়াল রাখো। ইগু কানো যার, কিতা করের, কেগুর লগে চক্কর দের, মোবাইলো কিতা দেখের না দেখের, আল্লার দুয়াই দিয়া কইয়ার, বাচ্চাইন্তরে খেয়াল রাখো। কিতা পড়ের ইগু, অখানতা একটু তা যাচাই করইন যান। আজকে আমরা মুসলমান অকল, মুসলমানি আমরার মাঝে। বেশি বেশি করি নবীর জীবন আলোচনা করইন যান। বেশি বেশি করি নবীর জীবন পর্যালোচনা করইন যান। কারণ সৃষ্টি জগতর মাঝে সর্বকালের, সর্বযুগের, সর্বদিক তনে সর্বশ্রেষ্ঠ মহামানব নবী মুহাম্মাদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই নবীজিরে পাইয়া আমরা লাভবান না ক্ষতিগ্রস্ত অইছি? জুরে কউক্কা, লাভবান না ক্ষতিগ্রস্ত? ই নবীর লগ ধরলে লাভ অইবো না ক্ষতি অইবো? লাভ অইবো, লাভ। অখানতা মনো রাখিয়া চলইন যান। একটু কষ্ট করি জীবনর প্রত্যেকটা ক্ষেত্রে আল্লার ভয়খান ভিতরে হারাইন যান। মিছা মাত, মিছা মাত, মিছা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। মিছা মাত এমন একটা ট্রেডিশন অইয়া গেল অইছে, কথায় কথায় মিছা মাত, কথায় কথায়। ভাই, কুন জাগাত আছো? রইছি আবো ফেঞ্চুগঞ্জর পুলে, কয় রাজনগর পয়েন্ট আইছি। মাতইন না। এই অভ্যাসটা ছাড়উক্কা। আমারে টিপু ভাইয়ে দুই তিনবার ফোন দিছইন, আমি যেনো আছি অনো জাগার নাম কইছি। কারণ আমি কইলাম, "ভাই, আমি ফেঞ্চুগঞ্জর পুলো রইছি", আর কইলাম আমি রাজনগর। আল্লায় না করউক, মুন্সিবাজারর গলাত অ্যাক্সিডেন্ট করি আমি সেফট অইগেলাম। অখন আমারে কানো গিয়া তুকাইবা তাইন। অত অইল যখন কইছে আমার ভাইয়ে রাজনগর, তে নিশ্চয় কদমহাটর কান্দা কাছে কুনুখানো শিফট অইছে। মাতইন না? এই খাইছলতে আমরারে খাইছে। আমরা মুসলমান। দয়া করি কউক্কা, আমরা কিতা? আল্লার দোয়াই আজকে আল্লাহ খুশি করার উদ্দেশ্যে আমরা ওয়াদা করতাম, আমরা মিছা মাত, ইনশাআল্লাহ, আইজ তনে আর কুনুদিন মিছা মাত পারমুনি ওয়াদা করতাম। কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আমার জীবন গেলেগিও আমি মিছা মাততাম না। কউক্কা ইনশাআল্লাহ। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। বাচ্চাইন্তরে পড়াউক্কা, স্কুলে পড়াউক্কা, কুনু আপত্তি নাই। তবে মৌলিক শিক্ষা যেটা, তলাবুল ইলমে ফারিদাতুন আলা কুল্লি মুসলিম ওয়াল মুসলিমাত। মুসলমানর বাচ্চার লাগি ধর্মীয় শিক্ষা করা ফরজ। কিতা? কতখান? মৌলানা অইতে অইবো, মুফতি অইতে অইবো, মুহাদ্দিস, জি না। অন্তত পক্ষে দিন চালাইবার জুকা, ধর্মর উপরে জীবন চালাইবার জুকা ইলিম অর্জন করা। ইকটারে আমরা সাধারণত কইতে পারি যে মসজিদ মক্তবি পড়া। মাতইন না? বিয়ান তুবালার বুনিয়াদি পড়া যেগু, অগুর প্রতি আমরা গুরুত্ব দেইন যেন। বাচ্চাইন্তরে নমাজর তাগিদ দেইন যেন, নিজে নমাজ পড়ইন যেন। বউ বাচ্চার লগে নবীর আদর্শর আচরণখান করইন যেন। আল্লায় আমরারে তৌফিক দিতা কউক্কা। আমিন। আপনারা এই ঠান্ডার মাঝে বেশি কষ্ট অইলাইছি, বদদুয়া দেইন না যেন। সম্মানিত হাজিরিন, আল্লায় কবুল করতা। এই জমিনো আমরা প্রত্যেক অইলাম ক্ষণস্থায়ী। আবার এমন জীবন তুমি করো হে গঠন, মরিলে হাসিবে তুমি। কিতা করতায়? কিতা করতায় ইতা জিন্দেগি? আপনে আল্লার নাম লউক্কা, আপনার নামরে আল্লায় কিয়ামত পর্যন্ত ই জমিনো জারি করি দিবা। ফাজকুরুনি, বন্দা তুই আমারে স্মরণ কর, আমি তোরে স্মরণ করমু। এই স্মরণ করাত গিয়া লেখরা যে বন্দারে কিলা আল্লায় স্মরণ করইন, বুলে এক স্মরণ অইলো আল্লারে উপস্থিত মনো করইন, দ্বিতীয় স্মরণ অইলো গুলাম তুই আমার নাম লইছস দুনিয়াত, আমি কিয়ামত পর্যন্ত তোর নামরে ই জমিনো ডঙ্কা করিয়া দিলে। সুবহানাল্লাহ। কউক্কা শাহজালাল সাবর ইনো কুনু আত্মীয় আছে সিলেট? কুটুমিতা আছে? রক্ত আছে? ব্যবসায়িক সম্পর্ক আছে? কিচ্ছু নাই। আল্লাহর ওলি আল্লাহর নাম লইছইন, আল্লায় কিয়ামত পর্যন্ত তার নাম লওয়ার ব্যবস্থা করি আল্লায় দিলাইছইন। একটু নিজর বিবেকরে কামো লাগাই জানো। এক ফুলতলি সাব সারা দুনিয়ায় তার লাই বাত্তি উঠাইছে। আইজকে ফুলতলি সাবর আওলাদ অকলেও যুদি তানরে মনো করইন না, লাখ লাখ মানষর দোয়া প্রত্যেক দিন ফুলতলি সাবর আমলনামাত যাইবো। আমি আব্দুল আহাদ, আমি আব্দুল আহাদ আইজ 22, 21, 2023 আমি গেছি তো। 24 বছর ধরি আমি দারুল কেরাত পড়াই, 99তে। মোটামুটি 200-400 ছাত্রইন আছইন না নি? ইলাও আছইন, আলহামদুলিল্লাহ। আমার ছাত্রইনও দারুল কেরাতর কারি অইগেছে। তো আমার ছাত্রর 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 ছাত্র যদি, অন্তত কে 1000 যদি, তে ই 1000-এ কয় হাজার, ই 1000-এ আরো কয় হাজার। ইলা সারা দুনিয়া ব্যাপী হাজার হাজার কোরআন শরীফর খাদিম অকল আল্লায় ফুলতলি সাবর তুলিয়া দিলাইছে। এর আল্লাহর গুলামে আল্লাহর নাম লইছইন, আল্লায় তার নাম লইয়া কিয়ামত পর্যন্ত ই জমিনো জারি করিয়া দিলাইছে। আল্লাহ, তুমি আমরারে তৌফিক দেও, কউক্কা আমিন। আরো জোরে কউক্কা আমিন। আল্লাহ, আজকে আমার কথা একটু শক্ত অইগেছে, ভুল বেয়াদবি মাফ করি দেও। দুরূদ শরীফ পড়উক্কা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। নবীর প্রেমে পাগল মন রে, হও না পাগল দিওয়ানা। নবীর জন্যে পাগল মন রে, হও রে পাগল দিওয়ানা। ভাগ্যে থাকলে যাইতে পারো ওই যে সোনার মদিনা। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا। যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, তখনই মন উড়ে যায় গো মদিনার পাক রওজাতে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। লাখো কোটি শুকরিয়া পরওয়ারদিগারে আলমর কুদরতি দরবারো।